สวัสดีครับ แม่ไพวาสิต้มมาม่าบ่ บ่จ้า เอาต้มมาม่าละอันนี้ จะว่าสิเอาไปยำจ้า โอ้ ใส่หมูสับพร้อมสิเนี่ย ว้าว เดี๋ยวไปยำมาม่ากันครับ เดี๋ยวแม่ไพวาเตรียมของลวกหมูลวกเครื่องก่อนเนาะ อันใดที่เฮาสิยำใส่ พี่น้องมาเฮ็ดน้ำยำ แพรวาก็ใส่น้ำหยังแน่ล่ะแม่ น้ำบักนาว น้ำบักนาว ตำพริก มักเผ็ดก็ตำเผ็ดๆ ใส่น้ำตาล ผงนัว ละลายให้มันเข้ากันครับผม น้ำปลา นี่ หลังจากที่แพรวาละลายแล้วก็ใส่น้ำปลาร้านิดนึง เพิ่มความแซ่บความนัว ละลาย น้ำกระเทียมดองพร้อม จ้ะ นี่ แล้วก็ใส่มาม่ากับหมูสับไปเลย แบ่งไว้ลูกแล้วแม่นบ่ แบ่งไว้ลูกแล้ว อันนี้นี่อยากมีกินทอดไข่ไปแล้วครับผม ไข่เจียวไปแล้ว เอาบักนาว โอ้ บ่เห็น บ่เห็นสันตอนบักใหญ่หนึ่ง ใส่เครื่องยำลงไปครับผม มะเขือเทศ หัวหมู หัวหมู นี่กรุบกรุบ หัวหมูมื้อนั่นแหละพี่น้อง นี่ กรุบกรุบแน่ กึดกึดกรุบกรุบ คลุกเคล้าให้เข้ากัน ของเหลือเฮาก็เอามายำกิน ว้าว น่ากินมาก เดี๋ยวไปกินด้วยกันจ้า โอ้ย น้ำลายแตกพี่น้อง น่ากินมาก เดี๋ยว อู้ ใส่ถั่วดินด้วย นี่อ่ะ ของแซ่บ ว้าว มันๆ กรอบๆ กรุบๆ กึดๆ ไป เดี๋ยวตั้งเวที กินยำนำกันครับ กินเลยเนี่ย กึดกึด สวัสดีจ้าพี่น้อง มา เนี่ย เอาน้ำให้แม่กินเนี่ย แม่หิวน้ำ เห็นแม่น้ำอยู่ข้างนี่นี่ไหม มากินยำ โอ้ย น้ำลายแตก กินบ่ บ่กินก็บ่กิน ฮะ กินทุเรียน มาแต่ไส ทุเรียนมาไส บ่มี บ่มีผัก ฉันคิดว่ากล่องนั้นเป็นทุเรียน แม่อยากกินน้ำ นี่มากินน้ ำ เปิดให้เพิ่นเบิ่ง อิหยัง อิหยังอยู่ในกล่อง บักโม่บ่ ว้าย หมู หมู จ้า กินไม่ได้ กินนั่นน่ะ กินไม่ได้ กินมาม่าเร็ว หิว อยากกินทอดไข่ สวัสดีเด้อครับ เพิ่นอยากกินทอดไข่ แม่เพิ่นเลยทอดไข่ใส่เนยให้ หอมปานโรตี พ่อไปส่งของแล้วบาย พ่อไปส่งแล้ว พ่อไปส่งของแล้ว ถามดีดี ส่งแล้วลูก ไปกินครับไง ว้า อร่อย อร่อย แซ่บมาก บางหน้าบ่มีน้ำนะแม่เนาะ หน้ามันบ่แม่นหน้าแล้ง หน้าแล้งบ่เนี่ย แล้งกันเนาะ เพราะว่าผสมบ่ พ่ออยากเบิ่งการ์ตูน แม่ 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 มันฮ้อนหลาย ก็สิอิ่มๆ เปิดแล้วเด้อลูก สิอิ่มๆ กินหยังก็สิอิ่ม แม่น เพราะว่าเฮากินน้ำ เพราะว่าเฮากินน้ำเข้าไป กินน้ำหลายบ่ แม่น แล้วเฮาสิเฮ็ดให้เฮาบ่หิวบ่อยากหยัง อีหลี มึงเพชร เพชรบ่ค่อยอยากเลย เพชรกินน้ำมื้อหนึ่ง หูหมู มื้อนั้นที่ซื้อมาที่มันนึ่ง ปุ๊บปุ๊บปุ๊บกึดกึด แม่ ไส้กรอก อย่าลืมเอาไปให้แม่เทพเด้อ เออ เดี๋ยวเอาไส้กรอกไปฝากแม่เทพ เพราะว่าเผ็ดหลายมัน บัดนี้มันเหลือ มันเป็นของเหลือเด้อ เพิ่น ถ้าเกิดยัดให้มันเผ็ดแต่มันเบิด เพื่อ เพราะว่าจังได๋ เพชรก็เฮ็ดเพื่อแม่เทพอยู่แล้ว บางเทื่อตัวหน่อยเขาเอาไปกินทอด บางเทื่อเพิ่นก็สั่ง บางเทื่อเพิ่นก็สั่ง เพิ่นอุดหนุน เพิ่นสั่งไปส่งให้พี่น้องเพิ่น แต่ว่าอันนี้เพชรเอาไปให้เพิ่นซื่อๆ เพราะว่าเวลาเพิ่นมีหยังเพิ่นก็แบ่งมาให้แน่ๆ น้ำใจซึ่งกันและกัน แม่น นั่น แปลว่าซื้อของ เพิ่นซื้อให้เฮา เฮาซื้อให้เพิ่นเนี่ย เป็นหมู่กัน รุ่นเดียวกัน แปลว่า ลูกก็รุ่นเดียวกันอีก แม่รุ่นเดียวกันแล้วลูกรุ่นเดียวกัน เพิ่นมีน้ำใจต่อเฮา เฮาก็ต้องมีน้ำใจต่อเพิ่น แม่นพี่น้อง จำไว้ว่า คนเฮาต้องรู้จักมีน้ำใจ ขี้ถี่มักม่วนบ่เอาเด้อ แม่นบ่แม่ ซุ่มขี้ถี่มักม่วน มีอยู่บ่คนหนึ่ง คนขี้ถี่มักม่วนมีอยู่ซั่น โอ้ย เจ้าหญิงผู้อ่อนต่อโลก เธอช่างอ่อนต่อโลกนะ ไม่ทันคน นั่นพี่น้อง ก็อยากเมีย บางคนก็เข้ามาหวังเอามีประโยชน์ บางคน เอามีผลประโยชน์บ่ ถ้าบ่มีผลประโยชน์ เจ้าไปอยู่กรุงเทพฯ เจ้าต้องฮู้ ถ้าคนที่เคยประสบการณ์ไปอยู่ ถ้าบ่มีผลประโยชน์ต่อเขา เขาก็เสียถิ่มบ่ คนที่ไปอยู่ในกรุงเทพฯ กรุงไทย ไปอยู่เมืองนอกเมืองนา เพิ่นฮู้หมดเด้อ อ่านเกมคนออกนะ เพื่อนยังไงคบได้ เพื่อนยังไงคบไม่ได้ เพื่อนกินหาง่าย เพื่อนตายหายาก ก็คือจั่งเพลงนั่นนะ สมัยข่อย ฮ้อนบ่แม่ บ่ น้ ำ ก้าวฮ้อน อดเอา คือจั่งเพลงนั่นข่อย ข่อยอยู่ไสวะ ข่อยอยู่กรุงเทพฯ นี่ล่ะ เพลงนั้นกำลังดังเลย And it's a pain, and it's a real shame, my friend แหม โอ้ ข่อยร้องบ่ได้ เนาะ บ่ได้ยาม เออ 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 ซ่างมัน ไอ้ชูวีเดฮิเด my friend ว่าร้องเพลง ลูกข่อย ลูกข่อยนึกว่าข่อยไห้ ลูกนาบแล้ว เคยฟังบ่ My friend เพื่อน เพื่อนรัก แต่ว่าหมู่ข่อยเป็นคนดีๆ เด้อ คือเทวดาฟ้าลิขิต ข่อยก็คบคน ข่อยก็คบแต่คนดีๆ เด้ มีแต่คนดีๆ ที่เข้ามาในชีวิต หน่อยคนที่สิมีแบบ หมู่ข่อยนี่บ่ฟ้องนาย บ่ขายเพื่อน แต่ว่าก็ลางเทื่อเฮาไปเฮ็ดงานบ่ทัน เฮ้ย ร้อยตอกบัตรให้กูแหน่ ได้ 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 แล้ว เซ็นชื่อกู เซ็นชื่อให้แหน่วะน่ะ หมู่มีคนดีๆ เป็นหยังลูก หยัง เอาหยัง บอกแม่จ๋า บ่มีลูก จ้า ข้าวฮ้อน เห็นบ่ อันนี้ก็กินบ่เบิด มันกินน้ำได้ มันเลี้ยงน้ำ แต่ว่าฮ้อนอีหลี อีหยัง มันเอา มันอบ ให้น้องเน่ๆ หน่อย หยังให้น้องเน่ๆ น้องเน่ๆ ที่เอาหยัง เมียอุตส่าห์เฮ็ด สุดหลาย แล้วผัวจะกินหลาย หน้านี้ก็หน้าเทศกาลบุญบั้งไฟเนาะพี่น้องเนาะ กินเหล้าใส่แดดกะ เบิ่งสภาพร่างกายเจ้าของนำ เพราะว่าอากาศมันร้อน ร้อนมาก ขนาดอยู่ในฮ่มยังร้อน เวลาน้องมิกซื้อขนมมาฝากเพิ่น พี่ชาย มื้อนั้นน้องซื้อมาสองอันเนาะ สามอันน้องก็เอากลับ เออ อีหล่าก็เอาของอีหล่าไปฝากน้องแหน่ อีหล่ามีขนมบักหลาย เอาขนมไปให้น้องกินนำ อยากกินน้ำ น้ำบัก เอาลูกอ่ะ มื้อนี้ไปไส บ่เห็นหน้าเลย บ่เห็นเลยบ่ อยู่ในเฮือนนั่นแหละ อยู่ในเฮือนก็แม่ใหญ่เพิ่นนั่นล่ะ บ่ออกมาติ ฮ้อน มันฮ้อนเด้อ ไปพ่อ ไปก็จ้าพี่น้องจ้า สวัสดีจ้า